మనం ఇలా వాటర్ బాటిల్స్ అయితే యూస్ చేస్తూ ఉంటాము. ఒక్కొక్కసారి ఇందులోనికి నీళ్ళైతే లీక్ అయిపోతూ ఉంటాయి. పిల్లలకి డైలీ మనము వాటర్ బాటిల్స్ ఇస్తూ ఉంటాం. అలాగే మనం కూడా ఎక్కడైనా బయటికెళ్ళినప్పుడు కూడా తీసుకెళ్తూ ఉంటాము. ఈ వాటర్ మొత్తం లీక్ అయిపోయి బ్యాగ్ మొత్తం తడిసిపోతూ ఉంటుంది. అట్లా కాకుండా ఉండాలంటే ఈజీగా ఇలా ట్రై చేసి చూడండి. ఇలాంటివి రబ్బర్స్ ఉంటాయి కదా, ఏదైనా పార్సల్ తెచ్చినప్పుడు వచ్చింటాయి కదా, ఇలాంటి ఒక రబ్బర్ తీసేసుకొని ఈ బాటిల్కి ఇలా వేసేయాలి. ఇలా వీడియోలో చూపించిన విధంగా ఇలా వేసేసి మనము మూత పెట్టేసాము అని అంటే వాటర్ అనేది లీక్ అవ్వకుండా ఉంటుంది. మీకు కొద్దిగా లీక్ అవుతుంది వాటర్ అంటే ఒక రబ్బర్ వేస్తే సరిపోతుంది. ఎక్కువగా లీక్ అవుతుంది అనుకుంటే 2 రబ్బర్లు వేయండి. అప్పుడు వాటర్ అనేది లీక్ కాకుండా ఉంటుంది. ఎక్కడికైనా తీసుకెళ్ళాలి అన్నా కూడా టెన్షన్ లేకుండా ఉంటుంది. బ్యాగ్ తడిసిపోతుందేమో అనేసి ట్రై చేసి చూడండి.